গালরে বিয়াডাই বিয়াডাই ওয়াজ গরেদ্দে। মাজারত ন যাইবা, ওরসত ন যাইবা, মিলাদুন্নবী ন যাইবা, জুলুস ন গরিবা, ফাতিহা তাজিয়া ন গরিবা, চাইরদিন্না ন গরিবা, হবরদার, ছাগল গরু ন লই যাইবা, মা বাফে চাইরদিন্না ন গরিবা, উছিলা টুছিলা ন মানিবা, যা চাইবা ডাইরেক্ট আল্লার হাছে চাইবা। তোঁয়ারার ইক্কা আছে তো। গলত এই দে, উত্তর বিলত মইষ মাতের ফান। হনো ভুল হইলাম না? হত্তর মুসিবতত বাজিও ভাই। এগুন লইয়েরে হডে যাইয়ুম? হনো ভুল অইয়ে না? ন যাইবা। হডে ন যাইতো রে, হডে ন যাইতো? উছিলা ন মারিয়া, ন মাগিবা, যা চাইবা হার হাছে? যা চাইবা আল্লার হাছে চাইবা, উছিলা টুছিলা ন মানিবা। আঁইও হইদ্দে হতা ঠিক হইয়্যে। যা চাইবো, আল্লার হাছে চাইবো। আবার হতন বাদে দেইদ্দে। ওবা! আবুল হোসেন বিদেশত্তুন আঁর লাই 5000 গো টিঁয়া ফাটাইয়্যে, আঁর হাছে দোয়া চাইয়্যে। কে বিদেশত খোদা নাই? এহন হইদ্দে উছিলা ন মাগিস। এহন আবার কি শুরু গরি গেছে? আবুল হোসেনে বিদেশত্তুন আঁর লাই 5000 গো টিঁয়া দিয়্যে, আঁর হাছে এক্কানা দোয়া চাইয়্যে, কে ফুতরে হইয়া ন দিবি বিদেশত, আঁরে টিঁয়া ন দিস, খোদা এডে আছে, এক্কে টানি ফেলা। মাল্লুন ধরি লই ফেলালি, দোয়াগান ঠিক মতিন গরি দিলি, তইলে চিটিং সুন্নি অল না তারা, ঠিক কি না? এগুন হইলে ওই তারা গোস্সা অই যা দে। এ পেট্রোলরে লই হডে যাইবি? আঁতুড়ি বার গইল্লে দুলাই বার ফুতাই নিতে। দুনিয়ার চিটিংবাজি যা আছে, বেগ্গুন ইতারাত্তে। মাইজভান্ডার বউত মানুষ আছে। বেদাত বেডা, এডে শিরিক চলে, ন যাইস, দূর গর। এইল্লা হতা আছে তো। হাতিক্কে বন্ধুর লই বাজিয়েরে গেইয়ে গই। বন্ধুর লই বাজি আজীবন বেদাত হইয়্যে। হদ্দে তোত্তে কিছু গরা ফইত্তো ন, তুই এনে আঁর উয়ারে যাবি দেরি। গেইয়ে গই। এডে যেত্তে হনো মিক্কা ভাই সেমার টান লইয়্যে দে, উইতার আগে ইতে ঢুলের। উইতার আগে ইতে। উইতে হদ্দে কিরে হড়ো? আজীবন তুই বেদাত গইল্লি, তুই ঢুলদ্দে। হদ্দে ঢুলিদ্দে ন বেডা, ঢুলাদ্দে। ঢুলিদ্দে ন, ঢুলাদ্দে। হমা দে হতন বাদে চোখ কাডি ফেলাইয়্যে। দে দূরর হতা ফেলাই দিয়্যে। ইতে হদ্দে আল্লাহ আরে নিচর গান লাইত্তারে নি। দে ইতারে তো ফাইয়্যে। ইতারে তো ভান্ডারিয়ে ফাইয়্যে। কারণ যিবা বেকাই ইবারে আগে ধরে তো। যিবা বেকাই গরে ইবারে আগে ধরে। ভান্ডারি এইল্লা হদুয়ারে নাচার হইতে নি। হ্যাঁ। ইতা বুঝন ন ফাল্লা। আহা। ফটিকছড়ির মইধ্যে মাইজভান্ডারর আর এক্কান মাহফিল আছিল। মাহফিল গরি হজরত কেবলার দরবারত গেল্লোই, গউছ ভান্ডারির এডে। আঁই হইদ্দে, "ও বাজান, ও মানে মা, বাজানকে ডাকিলাম। গউছুল আজম মাইজভান্ডারির বাজান ডাক্কি দঅ ভাই।" বাদো মাইনষে কুত্তাত্তুনও দেই দে ওয়াবি ফারা গরম অই গেইয়্যে। আঁই হজরত কেবলারে গউছ ভান্ডারির বাজান ডাক্কি দেই। হজরত কেবলারে কেনে জাহাঙ্গীর হুজুরে কি ডাইক্কে? বাজান ডাইক্কে, ইবা বেদাত অইয়্যে, ইবা শিরিক অইয়্যে। বাজান কেনে ডাকিল? মোহতমে হঅদ্দে। মিলাদত হঅদ্দে, আঁরে লই ঠেসেরাতে জাহাঙ্গীর হুজুরে, মাইজভান্ডার কেনে হজরত কেবলা গউছুল আজম মাইজভান্ডারিকে কেন বাবাজান ডাকলো? ফেট্টরে হইদ্দে ওডা, ওবা মোহতম, মোবাইলত লাইভ চলের। তুঁই যে হতা ইয়ান হইলে, অটো রিকশাত মোহতমে যাদ্দে, বাজারত যাদ্দে অটো রিকশাত। হদ্দুর যাইয়েরে মোহতমে দেদ্দে অটো রিকশার ড্রাইভারর ফিডত আত দিয়ে। বাবা একটু থামো, ইবা তার মার নেক লাগে না? আঁই এতন ডাক্কি দে শিরিক কইয়্যে। ন মাতর কা? অটোওয়ালারে হদ্দে, "বাবা একটু", ইবা কি তার মার জামাই নি? বাসত উডিয়েরে হদ্দে, "বাবা একটু এদিকে", ইবা তার মার জামাই নি? আঁই ডাইলাম দে বেদাত অইল, তুই কি রদে? এগুন হইলে এরি গোস্সা অই যা দে। موت جب تجھ کو آواز دے گی، گھر سے باہر نکلنا پڑے گا۔ صلاۃ یا زندگی ایک راہ کا گھر ہے، ایک نہ ایک دن بدلنا پڑے گا۔ موت جب تجھ کو آواز دے گی، گھر سے باہر نکلنا پڑے گا۔ صلاۃ یا کر لے ایماں سے دل کی صفائی، چھوڑ دے، چھوڑ دے تو برائی۔ وقت باقی ہے ابھی سنبھل جا، ورنہ دوزخ میں جلنا پڑے گا۔ صلاۃ یا غوث الاعظم محمد کے پیارے، سب سارے ولیوں کے تم سرکار ہو، آج مجھ پہ بھی نظرِ کرم ہو، آج میرا بھی بیڑا پار ہے۔ السلام۔ بسم اللہ الرحمن الرحیم۔ یا ایھا الذین آمنوا لا تلھکم اموالکم ولا اولادکم عن ذکر اللہ ومن یفعل ذلک فاولئک ھم الخاسرون۔ صدق اللہ مولانا العظیم وبلغنا علی رسولہ الکریم۔ مولاي رب صل وسلم وبارك عليه। উপস্থিত সাহেবে দাওয়াত তরফ থেকে আজিমুশ্শান মাহফিল, অসংখ্য সম্মানিত উলামায়ে কেরাম, যাদের জবানের কোরআন হাদিসের বয়ান শুনলেন, আল্লাহ এগুলো আমল করার তৌফিক দোক। উপস্থিত সম্মানিত মুরব্বীরা, নওজোয়ান ভাইয়েরা, ছোট ছোট স্নেহের ভাইয়েরা, পর্দানশীন মা ও বোনেরা, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। শুকরিয়া আল্লাহর দরবারত, আল্লায় মাহফিলের সওয়াব দয়াল নবীর রওজা মুবারকর মধ্যে পৌঁছাই দোক, নবী রসুলের রুহ মুবারকর মধ্যে পৌঁছাই দোক। আলে রসুল, আওলাদে রসুল, আজওয়াজে মুতাহহারাত, উম্মাহাতুল মুমিনিন, সাহাবায়ে কেরাম, শুহাদায়ে কেরাম, তাবেঈন, তাবে তাবেঈন, জঙ্গে বদর, উহুদ, হুনাইন, তবুক, কারবালা সহ মুফাসসির, মুফতি, মুহাদ্দিস, মুহাক্কিক, সিহাহ সিত্তার ইমাম, চাইর মাযহাবের ইমাম সহ খাসসাতান ইমামুল আউলিয়া হুজুরে গাউসে পাক রাদিয়াল্লাহু সহ পৃথিবীর অলি আবদাল, মুমিনিন, মুমিনাত, মুসলিমিন, মুসলিমাত, আমাদের আপনাদের মা, বাপ, দাদা, দাদি, নানা, নানি, আওলাদ পর্যন্ত যে যেখানে কবরস্থ হয়েছেন, প্রত্যেকের রুহ মুবারকত আল্লাহ মাহফিলের সওয়াবগুলো পৌঁছাই দোক। আমরা যারা উপস্থিত হয়েছি, হাজিরি দিয়েছি, আরো যারা দিবেন, আল্লাহ প্রত্যেকের জীবনের গুনাহ মাফ করুক। যে কাজ করলে আল্লাহ, আল্লাহর রসুল খুশি হবে, মৃত্যুর আগ পর্যন্ত আমাদেরকে সবসময় সে কাজ করার তৌফিক দোক। বেয়াগ্গুনে বইযন, মাথা বুলো ন গরিগুন, মাহফিলের আদব রক্ষা গরিবেন। তই অনে ইন্দি থিয়াই লই দিন হন, বইযো না, বইযো। দেখতে যেন ভালো লাগে, বেয়াগ্গুনে বইয়ন। এত ঠান্ডার দিনত মহব্বত আইস্যন। কিয়ামতর দিন উত্তপ্ত গরমত সূর্য মাথার উদ্দি আই যাইবো দে। এই টাইমের মইধ্যে রসুলর ঢাকে ফাকে থাকিয়েরে নুরুন নবীরে চাই চাই সালাম দি দি জান্নাতত ঢুকিত ফারি মতো আল্লাহ সেই তৌফিক দান গরক। অনরা যারা নুয়া আইস্তা লাইগ্গো, ইতারা ডরাদ্দে হনো এশারের নামাজ ফরাইয়ুম নি হনো। ইয়ানল্লাই, ইয়ান অই গিয়ে ভাই, এদ্দুর ঝামেলাত ফরা ফইত্তো ন। এ শীতকাইল্লা দিন উজুও বানা ফইত্তো ন, এনে গলি যাগই। না, হনো ঝামেলা নাই। আইয়ের যেনে এনে বইলর। এশার নামাজ ইবা অই গিয়ে ভাই, এদ্দুর টেনশন গরা ফইত্তো ন, আইযো। তইলে শুকরিয়া আল্লাহর রহমত। মাসভর কবুলিয়তর মাস, রজব মাস। 1 তারিখ অইতে 6 তারিখ ফইয্যন্ত খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহির ওরস মোবারক গেইয়্যে এই রজব মাসত। যার জবানে 90 লক্ষ মানুষ মুসলমান গইর্গে। খাজা গরিবে নওয়াজ, হ লাখ? 90 লাখ মানুষ মুসলমান গইর্গে দে খাজা গরিবে। 90 লাখ মানুষ মুসলমান গইর্গে দে ন, জাহান্নামিত্তুন জান্নাতত গলাইয়্যে দে। মলই উগ্গুয়া এদ্দে মোবাইলত দেইদ্দে, হদ্দে খাজায় গাঁজা খায়। জোরে বলেন। আঁর মনে অদ্দে, আঁই জাহাঙ্গীর হুজুরর মনে অদ্দে, তার বাফ আগে আইচ্ছা মজিম গাঁজা খাইয়েরে তারফরে তারে ফেডত দিয়্যে দে। এসে হন নি? কারণ গাঁজা বিয়ারিত্তে গাঁজার হবর থাকে। এত্তর আল্লার অলি, এই উপমহাদেশত যিবা ইসলাম দেখাইয়্যে, ইবার নাম খাজা গরিবে। এই আল্লার অলির শানে যে এই মলইগুয়া এত্তর বিয়াদফি গইল্লো, তই নিশ্চয় তার বাফে গাঁজা খাইয়েরে তারে ফেডত দিয়্যে। ন মাতর কা? তই মলই ইবার আশা গরি হানত ফোঁছিবো। তোর মাত্তে ফুসার লবি, তোর বাফ গাঁজাটু আছিল কিনা। মলইগরে আঁই উনাই দির। তইলে উনন, আরেক্কান বিষয়, এই মাসর মইধ্যে আল্লারে কফালর চোখে চাই আইস্যে দে। 26 তারিক্কে দিন, 27 তারিক্কে রাইত। মেরাজ এরি, লাইলাতুল মেরাজ। লা মকাম, লা মানি নাই, মকাম মানে হনো স্থান। এইল্যা এক্কান জাগাত যাইয়েরে কফালর চোখে আল্লারে চাই আইস্যে দে নবী মুহাম্মদুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। চুমা বেগ্গুনে খাইয়্যে না? চাই চাবার। বউত জনে চুমা ইবা বেদাত হয়। ইতে যেন জিন্দেগিত কেরে চুমা ন দে ফান। হত্তর হারামজাদা উডো। ফোয়াগুন এন অই গিয়ে মনে গরের ইতে। লানইত্যা মানুষ দে, লানইত্যা। ইয়াল্লাই যে ব্যক্তি রসুলর মহব্বতে উগ্গুয়া চুমা খাইয়্যে, আঁর নবী হদ্দে মৃত্যুর আগ ফইয্যন্ত ওই উম্মতটা আর অন্ধ অই মরবে না। ইসমে মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, কাব্বালাহু ওয়া ওয়াদাআহু আলা আইনাইহি। যে ব্যক্তি নবীরে মহব্বত গরি চোগত চুমা খাইয়্যে, ইবা মৃত্যুর আগে হনো একদিন আঁর নুরুন নবীরে স্বপ্নে দেখিবো। আঁরা বড় বড় হোয়াইল্যা। আঁরা যে সুন্নি ফরিবারত জন্ম লইত্তারগি। আঁরা যে আওলাদে রসুলর ফক্ষের দল। আঁরা যে অলি আল্লার ফক্ষের দল অইত্তারগি। আঁরা যে সুন্নি, আঁরা যে আহলে সুন্নত ওয়াল জামাত, আঁরাত্তুন বড় ভাইগ্যইত্যা দুনিয়াত আর কেউ নাই। কিরে বা, ঠিক নিয়া? সালাতুন ইয়া সালাতুন ইয়া অনর হনো বিরক্তি লাগের নি? ওয়াজে ওয়াজে আগাছা ফরিষ্কার অই যাইবো গই। গোছা ঠিক অই যাইবো গই। উন ওয়াজ আঁর ঢুইক্কে উন আইলে কিয় গইত্তো ন। ইতে ফিডার ডরও দাই যাইবো গই। উন দরকার প্রয়োজন। ইয়াল্লাই 26 তারিক্কে দিন, 27 তারিক্কে রাইত। কফালর চোগে আল্লাহ সুবহানাহু ওয়া তাআলারে চাই আইস্যে দে। বুখারীর হাদিস আছে, মেরাজর এডে লামকানত বলে আল্লায় যেত্তে নুরুন নবীরে দেইক্যে, আল্লায় নিজে বলে ডাক দের দে, "উদনু মিন্নি ওয়া হাবিবি।" বন্ধু আরো হাঁছে আইয়ো, এক্কানা ভালা গরি ধরি। সুবহানাল্লাহ। উদনু মিন্নি ওয়া হাবিবি। عرش فلک سیر کی، رب سے ملاقات کی، نور سے نور مل گئے ہیں، واسطے پردہ نہ تھی۔ সুবহানাল্লাহ। এইল্যা গরি মহব্বত গরি ধইর্গে দে, নুরুল্লো নুর মিলি গিয়ে হদ্দে। ہے ملن ہے محیط بگذر دیکھ لے، نور علیٰ نور، نور علیٰ نور ہے، ذات اللہ پاک ہے، صلی علیٰ۔ بشر میں آیا ہے مگر نور علیٰ نور ہے۔ সুবহানাল্লাহ। নুরুন্নবী ইবা নূর দেই, আল্লাহত্তুন নূরর প্রকাশ লইত্তেরগি। নুরুন্নবী ইবা নূর দেই, আল্লাহত্তুন নূরর প্রকাশ লইয়েরে বশরিয়ত দুনিয়ার মানুষরে নূরর প্রকাশ ইয়েন দিত্তেরগি। নিয়ামত ইয়েন দিত্তেরগি। এল্লা আঁরা সুন্নি অইত্তারগি দে আঁরার ঢুইক্কা ভাইগ্য ইত্তার কেউ এসে হন নি? নাই। বাতেল অল মুনাফেক। ওয়ালা তুতিইল কাফিরিনা ওয়াল মুনাফিকিন। এসে হন নি? বাতেল, ওয়াবি, খারেজি, রাফিজি, শিয়া, মুতাজিলা, হজাইয়া, গজাইয়া, যত জাহান্নামি দল আছে এরি বেগ্গুন চিটিং। ফজর এক্কান হয়, বিকেল আর এক্কান হয়। ন মাতের কা? বাতেল অল বড় চিটিং। ফজর এক্কান হয়, বিকেল এক্কান হয়, উনরে হয় দে ধর্ম বেয়ারি। এবার আর দুর্গা পূজা ন আইলে হইত ন ফাইত্তাম, হদুয়া ধর্ম বেয়ারি আঁরার দেশত আছে। এ বছর দুর্গা পূজা ন আইলে হইত ন ফাইত্তাম, হদুয়া ধর্ম বেয়ারি যে আঁরার দেশত আছে। আহা। আঁরারে সুন্নি অলরে আজীবন ডাইক্কে দে মাজার পূজারি, তারা দে মন্দির পূজারি। আইনে? আহা। আর উগ্গুয়া হদ্দে, আহা, আল্লাহ আঁরে চিনে চিনে, আঁর লাই শুদ্ধ ফইজ্জন্ত তিয়াইতে আইবো। আঁই এনে এনে আজি বউত দিন সূর্য চোগে ন দেইদ্দে। হইদিবে গেল হডে, সুটর দিনত তিন চারগুয়া লাগাই দিও, কভার দিত ন ফারের। এ সূর্য গেল হডে? দেইদ্দে বুড়া মিয়া লটকাই রাইক্কে দে এডে। হত্তর শেষ যারগুয়া চাও ভাই। তার লাই বলে সূর্য তিয়াই থাইবো। কুফুরি হতা ন? ইমান থাইবো না? উন একমাত্র হইতে অইলে আঁর নবীয়ে হইবো দে, হইবো দে, আল্লায় যদি দয়া গরে, আঁর লাই সূর্য তিয়া গরাইলে আইবো। হঅ না। চিন্তা গরো গই এগুন। ধর্ম বিয়ারি অল। ফেরকা অইবো দে, ইসলাম বিয়ারি অইবো দে 73 গো। এসে ন মাতের। ইসলাম বিয়ারি অইবো দে, আঁর নবী হদ্দে 72 গো অইলদে কুল্লুহুম ফিন্নার, জাহান্নামি। শুধু উগ্গুয়া দল, ইল্লা ওয়াহিদাতান, হউয়া, মা আনা আলাইহি ওয়া আসহাবিহি। আঁই এবং আঁর সাহাবায়ে কেরামরে যারা মহব্বত গরিবো, অনুসরণ গরিবো, আওলাদে রসুলরে যারা ভালোবাসিবো, সলিহিন আল্লাহর অলিরে যারা মহব্বত গরিবো, ইবার নাম অইলদে আহলে সুন্নত ওয়াল। আর গুন বেগ্গুন জাহান্নামি। ওবা জাহান্নামি নইলে দাড়ি টুপি ফাগড়ি বান্দিয়েরে নাচি নাচি মাজার ভাঙিত্তারে না? ন মাতের কা? জাহান্নামি নইলে দাড়ি টুপি রাখিয়েরে, ফাগড়ি বান্দিয়েরে, নাচি নাচি মাজারর গিরিল খুলি ফেলাদ্দে, ঠইন খুলি লই যার গইদ্দে, টাইলস অল ভাঙি ফেলাদ্দে, মইষ গরু চুরি গরি লইয়েরে মাজারত্তুন আই যাদ্দে। এগুন যদি জাহান্নামি নয়, হাম এগুন গরিত ফাইত্তো না? মাজারত উগ্গুয়া গরু নঅন, ছাগল নঅন, বেদাত। মাজারত গরু নঅন বেদাত, ছঅল নঅন বেদাত, মইষ নঅন বেদাত। তো মাজারত গরু ছঅল নঅন বেদাত হলি, মুর্শিদপুর দরবারত্তুন যে গরুগুয়া চুরি গরি লই আলি, ও ফেট্টো মতম। গিরিল্লান যে চুরি গরি লই আলি, ডেকচিগুয়া যে চুরি গরি লই আলি, টইন্নুন যে ফেট্টো মতম, ফেট গুরাই গুরাই যে চুরি গরি লই আলি, মাজারত নঅন বেদাত হলি, চুরি গরি আনন হইলে জায়েজ মনে গইল্লি? উন ন মাতের কা? কিরে বা? নঅন বেদাত অইলে চুরি গরি আনন কি জায়েজ নে? টইন লই আইস্যে, ছঅল লই আইস্যে, কিরে বা ন দেখো? মোবাইলে ন দেখো? ডেকচি, ছাগল, গরু, ফ্যান ইয়ান উদ্দো। গিরিল। আইচ্ছা, এই ওয়াবি অলে এই জিনিসুন যে চুরি গরি আনিয়েরে হাইয়েরে বিক্রি ন গরে গুন? গরিয়েরে যে ফোয়া ফেডত দিয়ে, ফোয়া ইবা শুদ্ধ ন অশুদ্ধ? কিরে ওডোয়া, ফেট্টোয়া? তোর বউত্তে ফুছার লইছে ন? ফোয়া ইবা হালাল অইয়ে না হারামজাদা অইয়ে? খোদার লানত তোরার উদ্দিও ফুতর ফুতাইন। লানইত্যা মানুষ, লানইত্যা মানুষ। আর বিয়াস্ত লাইক্যে দে সুন্নি অলর লাই। বাতেলল্লা হনো বিয়াস্ত নাই। ঠিক নে? ইবা কি হদ্দে? ফোয়া ইবা বঅ না, এলাকার মেম্বার না? কিরে ডাকি নে বঅ না, এঙ্কালা গালি। উগ্গা টুপি ফইজ্জন্ত আলা ন আনো, সই ভাই। সালাতুন ইয়া। ন মাইত্তো। এই! তইলে আইয়ুন মেরাজ, কফালর চোগে আল্লারে চাই আইস্যে দে। ইবা আঁরার নবী, ফখর গরিত্তে এরকম। আল্লাহ হদ্দে ইবা নাম অইন্যে দেখিও চোগে দেইক্যে না? ইবা আঁর নুরর নবী দেইক্যে দে। আঁর রসুলরে এক সাহাবি প্রশ্ন গরের, "ইয়া রাসূলুল্লাহ, হাল রাআইতা রাব্বাক? আপনি কি আল্লাহকে চোখে দেখেছেন?" আঁর নবী হদ্দে, "রাআইতু রাব্বি আজ্জা ওয়া জাল্লা ফি আহসানি সুরাত।" আঁই কফালর চোগে আল্লারে, আল্লার নুরর তজল্লি চোগে দেখি আইস্যি দে। দেইক্যে দে ন। মেরাজর রাতিয়া লামকানত বলে আল্লায় দুইয়ান কুদরতর সিংহাসন বোয়াইয়্যে। হোদা এক্কানত আঁই হোদা বইস্যুম, এক্কানত আঁর হাবিবুল্লাহ বইবো। এই মেরাজর রাতিয়া 90,000 হতা অইয়্যে হোদা আল্লার লগে আর রসুলে পাকর লগে। হ হাজার? 30,000 হতা হইতে দুনিয়ার শুরু অইতে শেষ ফইজ্জন্ত কি অইবো? 30,000 হতা হইতে সারা শরীয়তর হতা। 30,000 হতা হইতে রসুলে জানে, আল্লায় জানে, দুনিয়ায় ন জানে। হ হাজার? 90,000 হতা অইয়্যে। এ ফেট্টো অলে কি হর? আল্লার লই নবীর লই দেহা ন অয়। তো দেহা ন অইলে নমাজ এগুন কি তোর ওর বাড়িত্তুন আইন্যে দে না? ফাঁচ ওয়াক্ত নমাজ যে ফরজ এগুন তো মেরাজর রাতি আইন্যে দে। উন ন মাতর কা? ইয়ার আগে তো নমাজ ন আছিল। নমাজ আইন্যে তো মেরাজর রাতিয়ে। তুই যে রসুলুল্লাহ আল্লার লই দেহা ন বুলি হর, তো নমাজ হত্তুন আইল? ইয়ান কি বেন্দু জোরে উডো। আরে বেডা। উন বউত উজুন না, তুই ইয়ান লাগাই বই থাকতি। হাত তুই ইয়ান টইনে রইলে তো এত হাত যাইতো গই। আলামিন সাউন্ড সার্ভিস, ওই মাইক বারা অই যাইবো, মিডিয়াত গেই গই। যে ফেঁসা ফেঁসা, ইয়ে খুলিবার হনো সুযোগ নেই। ওই ফেলা, বউত উজুর অইলে লড়াচড়া ন গইল্লে, ওয়াবি অলে তো দূরত চক্কাড়া সালাতুন ইয়ো নাই, কিচ্ছু সুবহানাল্লাহ নাই। ইতা এক ওয়াজ ফজর বানাই ফেলাইবো। ওই হই দি বেডা, মিডিয়াত গেই গই। আরে বাপ রে বাপ, যে সুর লাইক্কো ডিজে গ্রুপ। বাঁচি থাক ভাইফুত। চা হইলে ফেঁসা ফেঁসা, ইয়ে হদে উজুরে হাডিলে হাডক যেন খুলি ন ফারে মতো। সালাতুন ইয়া। দেখো না। মদিনাওয়ালার দেশত আশেক যখন যায়, কলিজা গান মদিনাত। বতা কই কি ফরো না? মদিনাওয়ালার দেশত আরে কলিজা গান মদিনাত। মায়া বেয়াগ্গিন ঢালি দি বানাইয়ে আল্লায়। আরে মায়া বেয়াগ্গিন, এদিন মায়া আঁর নবীরে লাগে ইতেল্লাই। বলো, এদিন মায়া চোখ লাগিবো আহমদ সাইবর মতো চাইবেল্লাই, চোখ লাগিবো মতো চাইবেল্লাই, কলিজা গান মদিনাত। মদিনাওয়ালার দেশত। আলহামদুলিল্লাহ। অনে হনো বিরক্তি লার না? উনো, দরকারি বিষয়। তইলে কফালর চোগে চাই আইস্যে আল্লারে, নবী মুহাম্মদুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। সুবহানাল্লাহ। মুসা নবী খুব চাইয়্যে, আল্লাহ এক্কানা দেহা দঅ, রব্বি আরিনি, আল্লাহ হদ্দে লান তারানি, ন দেইবা। ফোয়া হনো মিক্কা মাতিলে ডাক দিয়ো। আদব যেন রক্ষা অয়। তইলে আল্লার চাই আইয়েরে হত্তন খুদনসিব আঁরার। আঁরা যে শেষ নবীর উম্মত অইত্তারগি। 1,24,000-অর উপরে নবী রসুল। কিন্তু আল্লার সাথে লাগানো বাজানো একটা নাম, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। যে ব্যক্তি আঁসা আঁসা রসুল পাককে চোখে দেখেছেন, রসুল পাক হলো আল্লাহ চাওয়ার আয়না। রসুল পাক আল্লাহ চাওয়ার আয়না। যে ব্যক্তি আঁর নুরুন নবীরে দেখার মতো দেইক্যে, ইতে আল্লার তজল্লি ইয়ান ফাই ফেলাইয়ে। বড় গরি হঅ। মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা বর্ণনা দেদ্দে, হদ্দে মিশরর মাইয়াফোয়া অল ইউসুফ নবীরে দেখি লেবু হাইট্টো যাই কি হাইট্টে। আর আঁর নুরুন নবীর নবুয়তর সুরত ইয়ান যে আঁই মা আয়েশা যেইল্লা দেইক্যি, এইল্লা যুদি হনো সাধারণ মানুষে দেইক্তো, ইতে কলিজা ভিতরত্তুন বার গরি বার দিলে ফেলাইতো। আহা। সিদ্দিক আকবর রাদিয়াল্লাহ আঁর রসুলরে চাই লইয়ে। ও সিদ্দিক আকবর, ইসলামত ফুরুষর মইধ্যে তুঁই ফথম কলমা ফইরগো। 40,000-অর উফরে স্বর্ণর দিনার আছিল কলমা ফরার আগে। কয় হাজার? আরবত বড় ফইসাওয়ালা মানুষ। তান নবীয়ে হদ্দে, কলমা যেত্তে ফরি ফেলাইয়ো, তোঁয়ার 40,000 স্বর্ণর দিনার এগুন আঁরে দি ফেলো না ইসলামর লাই বুলি। সিদ্দিক আকবর রাদিয়াল্লাহু হদ্দে, ইয়া রাসূলুল্লাহ, শুধু স্বর্ণ ন, আমার জানটাও আপনি রসুলর কদম মোবারকে কোরবান। দি ফেলাইয়ে। হঅ না, হঅ না। দি ফেলাইয়ে। দিয়ার ফরে আঁর নবীয়ে হদ্দে সাহাবি অলরে মসজিদে নববীত দেখাই দেদ্দে। ও আঁর সাহাবি অল, ধন দিয়ে দে ন, জানও দিয়ে সিদ্দিক আকবর। ফালইয়ানজুর ইলা আবি বকর। বেহেস্তত্তুন ঘুরি আইস্যে দে এইল্লা উগ্গুয়া মানুষ যুদি তোঁয়ারাত্তে চাইতো মনে হঅ, আঁর সিদ্দিক আকবররে চাইত ফারিবা। হত সার্টিফিকেট। ইমামুল আম্বিয়ার জবানে বার অইয়ে দে, এডে আর বেশকম আছে না? ফালইয়ানজুর ইলা আবি বকর। তোঁয়ারা যুদি বেহেস্তত্তুন হনো মানুষ ঘুরি আইস্যে দে এইল্লা চাইতো মনে হঅ, আঁর আবু বকর সিদ্দিকরে চাইত ফারিবা। আহা। বড় ডাঁর জিনিস। ইয়ারগুন তো হদুয়া ফইসাআলা, কুটিপতি, শত শত হাজার কুটি টিঁয়ার মালিক। আছে না? ভেজাল ছাড়া দোজখত যাইবো গই দে। আচ্ছা। হাজার হাজার কুটি টিঁয়ার মালিক, শত কুটি টিঁয়ার মালিক। ভেজাল ছাড়া জাহান্নামত যাইবো গই দে। কিয়া? আল্লার কোরআন শরীফত হদ্দে, "ইয়াউমা লা ইয়ানফাউ মালুন ওয়ালা বানুন।" ইবা কোরআন শরীফর আয়াত। শিল্পপতির মাল, ওয়ালা বানুন, তার ছেলে মেয়ে, কেয়ামতর দিন কুনু কাজে আসবে না। মুরব্বি অলে হইয়ে দে এরি, শৈল মাছ, কি মাছ? উগ্গুয়া শৈল মাছ, উগ্গুয়া বোয়াল মাছ, বড় অইবার লাই বউত ছোড ছোড মাছরে হাই ফেলা ফরে। অইছে ন মাতের? উগ্গুয়া শৈল মাছ বড় অইবার লাই বউত ছোড ছোড মাছরে। এ ফইসাআলা অইয়ে দে এন অইয়ে না, হদুয়া মানুষরে মাটির নিচে সামালি ফেলাইয়ে। ন মাতর কা? ইয়াল্লাই আঁরার ওই দরবেশ বাবায় হইয়ে দে, হদ্দে আঁরে যে ন চিনে ইতে মেডির তলে। বুইজ্জো? আঁরে যে ন চিনে ইতে হডে? তার মানে ইতর উরে ন লাগে ও ভাই। হ্যাঁ, হইল্লা কেঁচা ফেরেস্তা লাইম্মে চঅ ভাই। হতন নসিব। হনো হতা ভুল অর না? যাইও আবার বেশকম অইলে হইও। আঁরে যে ন চিনে ইতে হডে? ইতর উরে আর ন লাগে। মানে, হত্তর বুজুর্গ। আর উগ্গুয়া দে দাঁত তুলিয়েরে বুঝাই দেদ্দে। কে কে জান্নাতের টিকিট পেয়েছো একটু হাত তুলো তো। হত্তর মুসিবতত ফাইলাম যারে। ইতারে যেন জিবরাইলে জান্নাতর কন্ট্রাক্টরি দিয়ে ফান। কে কে জান্নাতের টিকিট পেয়েছো একটু হাত তুলো। অ ভাই, বিয়াগ্গুনর আত তুলি আইয়ের, আত তুলাইয়েরে অ ভাই, 2 দিন বাদে দেখি দে ইতে টিকিট আরেক্কান হাডিয়েরে দে দে মাইয়াফুয়া উগ্গা লই, দুনুজনর উরেডি হাফর চুফর নাই। ইতে হাম আরেক্কান চালার। কি রোড? ইতে গত 2 দিন আগে আঁরার আত তুলাইয়েরে বিয়াস্তর টিকিট বেইচ্চে। ইতে 2 দিন ফরে দে ইতে মাইয়াফুয়া উগ্গা লইয়েরে ইতে দে ইতে টিকিট আরেক্কান হাডি ফেলাইয়ে। হনো ভুলন না হনো? মিছা হতা হইদ্দে না? বেয়াগ্গুন আঁই ক্লিপ গরি গরি রাক্কি দে, আঁর ফুতাইনর সাজারাগুন। হন্নি? আই। হত্তর বদনসিব সারে। আর উগ্গুয়া কুষ্টিয়ার ছুরি মাছ, আমির হামজা, উরফে হারামজাদা। বুড়ো হদুয়া লাকি টেবিলর উদ্দি বক্তৃতা দি ফেলার দে। কিরে ওটা দেখুন না? ইতে হদ্দে আল্লাহকে সর্বশক্তি মানা যাবে না। মামলা এক্কান ইতারে দঅন দরকার আছিল। ইতে ফরুয়া ফাল্লা আঁই দেখিদ্দে মোবাইলত। ইতে হদ্দে, এখনো আমি যদি স্ট্যাটাস দিই, 100টা মেয়ে আমি বিবাহ করতে পারবো। মানে মা, তইলে শরীলর আইজো দক আছে আঁর ফুতত্তে। কাম্মো তো, ফুতাইন কাম্মো। এই উন্নয়ন নারে মোবাইলত। ইতে হদ্দে, স্ট্যাটাস দের দে, হদ্দে আঁই যদি এহন স্ট্যাটাস দিই, 100 মাইয়াফুয়া আঁই কি গরিত ফাইরগুম? বিয়া গরিত ফাইরগুম। দক আছে আঁর ফুতত্তে। ও ফুতর ফুত, ফুয়া অইলে উন সোনার দাগ দি গনা ফরিবো দে। খিয়াল থাইকতো ন। খুবই খাত্তো নইয়ে। এইসব। সেজ্জার গোল আছে না? উন ইসলাম বিয়ারি অল, এইসব। উন বেগ্গুন কি? ইসলাম বিয়ারি। বেগ্গুন মোনাফেক। খবরদার, চোখ-কান খোলা রাইক্কো। এনে আইস্যে বুলি বিলাই ন যাইয়ো। আগে ভাগে সতর্ক অইযো। বেক প্রতারক, চিটিং, বাটপার, জাহান্নামি। জান্নাতর হনো রাস্তা যুদি কিয়ো দেখাইত ফারে, ইবা একমাত্র সুন্নি অলে দেখাইত ফারিবো দে। ন মাতর কা? জান্নাতর রাস্তা যুদি কিয়ো দেখাইত ফারে, ইবা একমাত্র সুন্নি অলে দেখাইত ফারিবো দে। আর কিয়ো ফাইত্তো ন। কিয়া? সুন্নি দল ইবা অইলদে জান্নাতি দল। অবা হঅ না, ঠিক নে? আঁরা অলি আল্লার ফক্কের দল। বাবা মোসেন অলিয়া। হই নে? হইছে না আমাদের? বাবা শাহ আমানত, বাবা শাহ জালাল। হই নে? ফটিকছড়ির মইধ্যে মাইজভান্ডারর ডাঁর এক্কান মাহফিল আছিল। মাহফিল গরি হজরত কেবলার দরবারত গেল্লোই, গৌসে ভান্ডারির এডে। আঁই হইদ্দে, "অ বাজান, অ মারে মা, বাজানকে ডাকিলাম। গৌসুল আজম মাইজভান্ডারির বাজান ডাক্কি দঅ ভাই।" বাদো মাইনষে কুত্তাত্তুনও দেই দে ওয়াবি ফারা গরম অই গেইয়ে। আঁই হজরত কেবলারে গৌসে ভান্ডারির বাজান ডাক্কি দেই। হজরত কেবলারে কেনে জাহাঙ্গীর হুজুরে কি ডাইক্কে? বাজান ডাইক্কে, ইবা বেদাত অইয়্যে, ইবা শিরিক অইয়্যে। বাজান কেনে ডাকিল? মোহতমে হঅদ্দে। মিলাদত হঅদ্দে, আঁরারে লই ঠেসেরাতে জাহাঙ্গীর হুজুরে, মাইজভান্ডার কেনে হজরত কেবলা গৌসুল আজম মাইজভান্ডারিকে কেন বাবাজান ডাকলো? ফেট্টরে হইদ্দে ওডা। ওবা মোহতম, মোবাইলত লাইভ চলের। তুঁই যে হতা ইয়ান হইলে, অটো রিকশাত মোহতমে যাদ্দে, বাজারত যাদ্দে অটো রিকশাত। হদ্দুর যাইয়েরে মোহতমে দেদ্দে অটো রিকশার ড্রাইভারর ফিডত আত দিয়ে। বাবা একটু থামো, ইবা তার মার নেক লাগে না? আঁই এতন ডাক্কি দে শিরিক কইয়ে। উন ন মাতর কা? অটোওয়ালারে হদ্দে, "বাবা একটু", ইবা কি তার মার জামাই নি? বাসত উডিয়েরে হদ্দে, "বাবা একটু এদিকে।" ইবা তার মার জামাই নি? আঁই ডাইলম দে বেদাত অইল, তুই কি দে? এগুন হইলে এরি গোস্সা অই যা দে, হদ্দে সুন্নি অলে গাইল দে। ইয়ামানি মুজাররদি রহমতুল্লাহ আলাইহি। ঠিক নে? বাবা শাহজালাল শাহ পরান 360 অলির সর্দার। এই চট্টলার জবিনত আইয়েরে কতোয়ালির মোড়র মইধ্যে আস্তানা গাইরগে শাহজালাল বাবা। শাহ সুন্দর রহমতুল্লাহ আলাইরে দায়িত্ব দিয়েরে চেরাগি ফাআরত গেইয়ে। ইয়ান ইসলামাবাদ। অলি অলে দেশর মইধ্যে ইসলাম দেখাইয়ে দে। এডে হনো গাট্টি অলে দেশত ইসলাম। মসজিদও ন আছিল, মাদ্রাসাও ন আছিল। বেগ্গুন আল্লাহর অলি অলে দেখাইয়ে দে। সুলতানুল আরেফিন খাজা বায়েজিদ বোস্তামি রহমতুল্লাহ আলাইহি ইসলাম আঁরারে দেখাইয়ে দে। মানুষর দাড়ি টুপি বেগ্গুন ঠিক আছিল, ভিতরর ইমান মারি ফেলাইয়িল। এই ইমানর ফোকাস ইয়ান দিয়ে দে শাহেনশাহে সিরকুট রহমতুল্লাহ আলাইহি, বানিয়ে জামিয়া। ইমানর ফোকাস দিয়ে দে। রেঙ্গুনত্তুন যেত্তে চট্টলাত আইস্যে, দাদা হুজুর সৈয়দ আহমদ সিরকুটি রহমতুল্লাহ আলাইহি। রেঙ্গুনত্তুন যেত্তে চট্টগ্রামত আইস্যে, নূর মোহাম্মদ সদর সহ, বাঁশখালীর জমিদার সহ, হুজুর কেবলারে লই কে কে যার। তো বাঁশখালীর জমিদারে হদ্দে, হুজুর আঁর বাড়িত থাহক, তারফরে চিঠিত ফারাইবো। তে ইবা দাদা হুজুর সৈয়দ আহমদ সিরকুটি রহমতুল্লাহ আলাইহি হদ্দে, এডে আঁই থাইকতাম ন আঁই। আঁই এডে ইসলাম ফসারর লাই আইস্যি দে। বড় গরি ন হদ্দে। তো অ বাজান কিরগুম, কেন গরিগুম? হদ্দে আঁই যেত্তে তোঁয়ার বাড়িত আছি, এক্কান মাহফিলর আয়োজন গরো। আশেক অল আইয়ুক, কিছু ইমানর ফোকাস ঢুকাই দি। মাহফিলর যেত্তে আয়োজন গরি, বেগ্গুন ন আইস্যে না? দাদা হুজুর সৈয়দ আহমদ সিরকুটি রহমতুল্লাহ আলাইহি হদ্দে, إن الله وملائكته يصلون يا أيها الذين آمنوا صلوا عليه وسلموا تسليما। দাদা বেগ্গুন নামাতি বই লই। দাড়িও আছে, টুপিও আছে, ফাগড়ি আছে, মিসওয়াক আছে। দরুদ শরীফ নাই হঅ না? আওলাদে রসুল, দাদা হুজুর রহমতুল্লাহ আলাইহি, সৈয়দ আহমদ সিরকুটি রহমতুল্লাহ আলাইহি হদ্দে রে, এগুনর দাড়ি, টুপি, ফাগড়ি, মিসওয়াক বেগ্গুন ঠিক লাইক্যে, ভিতরর ইমান তো খাই ফেলাইয়্যে। দাড়ি, টুপি, ফাগড়ি বেগ্গুন তো ঠিক লাইক্যে, ভিতরর ইমান খাই ফেলাইয়্যে। দাদা হুজুরে হদ্দে এগুনর লাই তো জামিয়া লাইবো। এগুনর লাই জামিয়া লাইবো, খানকা লাইবো, জুলুস লাইবো, দাওয়াতে খাইর লাইবো। ঠিক না? নইলে ইমান শেষ গরি দিয়ে। শত শত হাজার হাজার আল্লাহর অলি বানাই বানাই জাগায় জাগায় ফোঁছাই দিয়ে দে। ইবার নাম গাউসুল আজম মাইজভান্ডারী। কিছু কঅর নি? অস্বীকার গরিবার হনো সুযোগ আছে না? তুই কি ইসলাম দেখার দে? তোরা কি ইসলাম? তোরা ইসলাম গড়ইন্যা ন, তোরা ইসলাম ভাঙইন্যা। যারা ইসলামর বিচি লইক্যে, সেই আল্লাহর অলির দরবারত সর্বপ্রথম তোরা আক্রমণ গইল্লি দে। যারা ইসলাম দেখাইয়্যে, তোরা কি ইসলাম দেখার দে? তোরা ইসলাম গড়ইন্যা ন, তোরা ইসলাম ভাঙইন্যা। বাঁলে চিন্যে ওডা আল্লাহর অলিরে। আওয়ামী লীগ, বিএনপি ভোটর ফসারনা শুরু গইল্লে আগে বাবা শাহজালালত্তুন শুরু গইত্তো। ইয়াল্লাই ইতারা ফাঁস অই গেইয়ে গই। বাঁলে চিনি ফেলাইয়্যে দে ফাঁস অই গেইয়ে গই। আর তোরা ইসলাম বিয়ারি অলে 80 বছর ইসলামী দল গরর দে। ওই অলি আল্লাহরে অবহেলা গরি শুরু গরি গেছ দে। এহনো ফইয্যন্ত চেয়ারর হাঁছায় কুচায় ফোঁছি ন ফারস। বাঁলে চিনি ফেলাইয়্যে দে ইতারা চেয়ার ফাই ফেলাইয়্যে। ন মাতের। ইতারা ফসারনা শুরু গইত্যে বাবা শাহজালালর মাতাইয়েরে। যিবা ইসলাম দেখাইয়্যে সর্বপ্রথম 360 অলির সর্দার বাবা শাহজালাল ইয়মনি মুজাররদি। বিবাহ ফইয্যন্ত ন গরে বিলে হদ্দে, আঁর রসুলে দায়িত্ব দিয়ে দিন ফালন গইত্যে গইত্যে। অনরার আরেক্কিনি সামনে আইয়্যো, মানুষ আইয়ের দে এদ্দে। আল্লায় অনরার আরেক্কানা সামনে আইবার তৌফিক দোক। আমিন হইলাম দে লড়িবার লাই। হরকতে বরকত। এক্কানা চাবো না, শীতকাইল্যা দিন, হনো অসুবিধা নেই। সালাতুন ইয়া। আঁই বুঝি এই শীতত মানুষ অইতো ন বুলি, দেইদ্দে আইস্যে তো দেইদ্দে। এই, ন মাইত্যো। তইলে ইসলাম দেখাইয়্যে দে অলি আল্লাহ অলে। গৌড়ে গোবিন্দ নাড়ি ফেলাইয়্যিল। ফাত্তর বোয়াই বোয়াই লাস্তা নাড়ি ফেলাইয়্যে, সুরমা নদী নাড়ি দিয়্যে। বাবা শাহজালাল নাসিরউদ্দিন সিপাহীসালার। হদ্দে বাজান, লাস্ত নাড়ি দিয়ে, সুরমা ন দিয়ো, কেন গরিগো? ফাত্তর, এক্কানর উদ্দে এক্কান ফাত্তর দি দি লাস্তা নাড়ি ফেলাইল বাবা শাহজালালরে। তে ইবা অলি আল্লার জবান ন না? শুধু শব্দ ব্যবহার গরি দে, শিল হট। শিল, হ ফাত্তর সরি যা। নাম সিলেট অইয়ে দে এরি। নাম কি অইয়ে দে? শিল হট। সঙ্গে সঙ্গে এত বড় ফাত্তরর ফাহাড় কি অই গিয়ে গই? ভাঙ্গি গিয়ে গই। সুরমা নদীত। হদ্দে নাড়া ফইত্তো নু, বাবা শাহজালাল থইলাত্তুন জায়নামাজ বিছাই দিয়ে। ইয়ানর উদ্দি বইয়েরে ফার অই গিয়ে গই। বড় গরি ন হইলে। অলি আল্লাহ ইসলাম দেহাই দে। ইসলাম বড় ডঁর জিনিস। আঁর বাবা মহসেন অলিয়া আনোয়ারারে আলোকিত গরি দিয়ে। সুদূর আরব সাগরত্তুন ভাসি ভাসি আইস্যে দে ফাত্তর। দলিল হিসাবে আছে না? আইছে হন নি? হা হা। এনে ফাত্তর ভাসিবো না? ন ভাসের কা? কিন্তু বাবা মহসেন অলিয়া রহমতুল্লাহ আলাইহিরে ভাসাই আইন্যে দে ফাত্তর এখনো দলিল হিসেবে। ও বাবা আতেলল, যাইয়েরে বাবা মহসেন অলির মাজারত যাই চাইয়ো, ফাত্তর ইয়ান এখনো আছে। তোরা তো বিশ্বাস গইত্তি ন। বাতেললরে যিয়ান দেখাইবে দেখা, অবিশ্বাস। ঠিক নে? তোর মাত্তু ফুছার লইস, আচ্ছা, আচ্ছা, তোর বাপ ঠিক আছে নি? না আর উগ্গাত্তুন হাম গরি দিয়ে। অবিশ্বাস দে। অবিশ্বাস। বিশ্বাস নেই। খাজা গরিবে নওয়াজরে, ইবার কেরামত তো বিয়াগ্গুনে জানে। ইবা বর্ডারত যেত্তে ঢুইক্কে, আঁর নবীর রওজা মোবারকত গেইয়ে, রসুল পাকরে সালাম দিয়ে, 3 দিনত আঁর নবী খাজা গরিবে নওয়াজের সাথে কথা বলা শুরু করে দিলেন। আসসালামু আলাইকা ইয়া রাসূলুল্লাহ। আঁর নবী হদ্দে, ওয়ালাইকুম আসসালাম ইয়া কুতুবুল মাশায়েখ। সুবহানাল্লাহ। আঁর নবী রওজা মুবারকত্তুন সালামর উত্তর লইয়েরে খাজা গরিবে নওয়াজরে হদ্দে, ইজহাব ইলাল হিন্দ। ইজহাব, তুঁই হিন্দ, মানে হিন্দু দেশত যও গই। ওয়া হুয়া সুলতান, তোঁয়ারে মহাভারতর রাজা বানিয়ে দিয়েছি। এডে রাজা বাদশা অইবো দে হদিনর লাই, তোঁয়ারে আজীবনর লাই। সুবহানাল্লাহ। রাজা বাদশা যেগুন আইবো হয়েক দিনর লাই, কিন্তু তোঁয়ারে নাচের দে হনে, কে খারাপ তো দে না? কিরে, এত ছোড হালে তোরার বিয়ে অই যার গই দে না? লাঁচর দে। হুজুর ইবারে নমিনিয়ত পাইনি। আঁই এনে ঠান্ডা মারের দে, এক্কান আঁই দূরত লারে লারে দি দি যার গই দে। তোরা এন কা লাগালি? আঁর মিক্কা চাই থাকো, ওইয়ে, আদব রক্ষা গরো। মসজিদত দুনিয়াবি হতা হইলে 40 বছরর নেকি যাইবো গই। রসুলর মাহফিলত মস্কারি গইল্লে ইমান যাইবো গই। ইয়ান কঠিন। লানাতুল্লাহি আলা শাররিকুম। ইতার উদ্দে খোদার লানত হইয়ে। খবরদার। বেগ্গুন আঁরার দেশ ফারাইল্লা দেই, ওয়াজ এভাবে, আঁই স্বাভাবিকভাবে একদম বুঝে ফান ফান গরি দুই চাইর আর হই যার গই দে। টেকনাফ তেঁতুলিয়া দুনিয়া চালাইদ্দে ন না? চোগে ন দেইক্তা লাইগো মোবাইলত? তই হাজার হাজার মানুষ। তো বুঝিবেন তো। তইলে আইয়্যোন খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহিরে। ইবা হনো এডে ভারতত আইস্যে দে, ইবার বাড়ি হনো ভারতত আজমির শরীফ ন। খাজা গরিবে নওয়াজর বাড়ি অইলদে ইরানত, সাজিস্তান কান্দাখান। ইরানের পাশাপাশি। ইবার বাড়ি হনো এডে আজমির শরীফত ন। বর্ডারত ঢুইক্কে 20-22 জন লই। এডে দারোয়ান নাই নি, ফহরি হঅ দের, বর্ডার গার্ড। হদ্দে তোঁয়ারা দাড়িয়ে টাড়িয়ে মনে হদ্দে ফশ্চিমের দরবেশ। বার অই যও। ইতারার দায়িত্ব এরি। তোঁয়ারা এডে গলইলে আঁরার চাকরি যাইবো গই। বার অই যও। বার অই যও। খাজা গরিবে নওয়াজ হদে, ইতারা আঁরে বার গরি দে, নুরুন্নবী আঁরে ভারতে লাজা বানাই দিল, দারোয়ানে বার গরি দের। ইন্দি হনে মাতের এক্কানা, তুঁয়ারা কি একজনে উডি খিয়াল গরো না। ইবারে ফাটাই দঅ না, তুঁয়াত্তু আকলে ন কুলার দে না। একজন অইলে গুরা মাহফিল খাফিলাম নে। এক্কান তাসির আছে তো। বাড়িত দিয়েও, ইতারা অনে ভাতর টাইমত ডাকি আনিছে ইতারে। তইলে আইয়ন, খুব গভীর মনোযোগ, আঁর ওয়াজ লরি যার গই। আঁই আইজো হনো ওয়াজর ভিতরে ঢুকি ন ফারি, এত আগাছা আঁর গেদিয়ে। বর্ডারত যেত্তে ঢুইক্কে, বর্ডার গার্ড অলে হদ্দে অনরারে দাড়ি টাড়ি দেহা যাদ্দে ফছিমের দরবেশর মতো। কিন্তু ইয়ান অইলদে অইন্য ধর্মের রাইজ্য। অনরা যঅগই। খাজা গরিবে নওয়াজ হদ্দে যাইবাল্লাই আইস্যি দে ন, এডে থাইবাল্লাই আইস্যি দে। আঁর নুরুন্নবী আঁরে ভারতর সুলতান বানাইয়ে, রাজা বানাইয়ে। হদে এক রাইত থাকিয়ে না, মগরিবর টাইম অই গিয়ে গই। গোল অই গিয়ে দে ইয়ান অইলদে আস্তাবলখানা, মানে গোয়াইল ঘর। এডে বাদশার উট ঘোড়া লুডে দে। বাদশার উট ঘোড়া রাকে দে এরি আস্তাবলখানা। ও ভাই, এডে বাদশার উট ঘোড়া রাকে দে, তুঁইরা যঅগই, যঅগই, যঅগই। খাজা গরিবে নওয়াজ হদে, তোরা আইজো আঁরে ন চিনস ফাল্লা। হইল্যা চিনতাম? হদে এডে বাদশার উট ঘোড়া লুডে দে না? হদে অয়। লুডে দে না? অয়। লুডে দে না? অয়। খাজা গরিবে নওয়াজ হদে লুডে যেত্তে লুডনত থক। লুডে যেত্তে লুডনত। ইবা অলি আল্লার জবানে বার অইয়ে দে। অলি আল্লাহ মানে আল্লার বন্ধু। বন্ধুর জবানে বার অই গিয়ে দে কবুল তো। ইবা এদ্দুর হইরে গিয়ে গই। ফজর অইয়ে রে ভাই, বেগ্গুন লুডত, উগ্গা উডত না। বেগ্গুন। শত শত উট ঘোড়া লুডি লইয়ে। দারোয়ান অলে হদ্দে বাপ, এই দরবেশে তো হাম এক্কান গরি দিয়ে। উট ঘোড়া তো বেক লুডি গিয়ে গই। 10-15 জন জইট্টে, এহন কি দিবি? বাদশা ফিত্তরাজর দরবারত খবর ফাইলে আঁরার চাকরি যাইবো গই। চল বেগ্গুন দরবেশর হাছে যাইয়েরে ঠেঙত ধরি মাফ চাই গই। আর একজনে হদে মাফ চাওয়াদ্দে না, যিবা উট ঘোড়া লুডাইয়ে ইবা আঁরার 14 গুষ্টি লুডাইবো। অইছে হন নি? কারণ যিবার ইশারায় উট ঘোড়া লুডি গিয়ে গই, ইবা আঁরারে লুডাইতো দেরি অইতো ন। চল ওডা ফিত্তরাজর হাছে যাই গই। ইয়ে বাঁশ খুলদ্দে না, ফ্যান্ডেল খুলদ্দে। যাইতে জাঙ্গা অই যাইবো গই। অই, উডের না? ন মাতর কা? ইতারা 20-25 জন ভাই দারোয়ান, বর্ডার গার্ড। ফিত্তরাজ এ দেশত একটা রাইজ্য চলার দে এরি। শেরজারগু আছিল ইতে। যাইয়েরে ফোঁইছ্যে। কিরে ওডা, তোরা বর্ডার ছাড়িয়েরে এডে কা আই গেইস গই? হদে নমস্কার। ইবা ফিত্তরাজে হদে কি দরকার? কিল্লাই আইস্যস দে? হদে আইস্যি দে ফছিমের দরবেশ উগ্গা আইয়েরে আঁরা হইদ্দে এডে বাদশার উট ঘোড়া লুডে দে। ইবা হদে লুডে যেত্তে লুডনত থক, এ তাকত বাজাই দি গিয়ে গই। ইয়া কির গুম? ফিত্তরাজ হদে বড় হান্ট, ইয়ান আঁল্লাই খুশির খবর ন, ইয়ান রেড সিগন্যাল। ইয়ান এত খুশির খবর ন, ইয়ান অইলদে রেড সিগন্যাল। তরাতরি ফিত্তরাজে কি গইল্লো? মার হাছে গিয়ে গই। মা আছিল দে গণক। অইছে হন নি? গণক। খোদা বড়, মিছা নাই, হতা ঠিক। ইয়ান রসুল পাকরে 11 বান মারি গেল। সুরা নাস ফালাক ফরিয়েরে বানে খুইল্যে দে। ইয়াল্লাই বান টনা উন অবিশ্বাস ন গরিবো, বিশ্বাস। এইল্লা ভাইয়রে ভাইয়ে মারি ফেলাইবাল্লাই বউত মানুষ বান্দরবান ন যায়গই নে? এডেও আছে না নাই? তাইলে ওই বাঁচি থাকো বইন ফুত। এহন মায়ে গনের, অ মা, উগ্গা দরবেশ আইস্যে বলে উট ঘোড়া লুডাইয়ে, এক্কানা গনি চঅ চাই। ফিত্তরাজর মায়ে গনের। গনিয়েরে হদে, অ ফুত, আঁর চোগে আঁই দেখিদ্দে, 20-22 জন যে দরবেশউন আইস্যে, এত পাওয়ার মদিনাত্তুন লইয়েরে আইস্যে। আঁই দেখিদ্দে গোডাই মহাভারত এগুন, গোডা এত বড় মহাভারত, ইবার আতর তাল্লুর মইধ্যে ঘুরের। কি হঅ মা? মানুষ অইলদে 20-22 জন, আঁরা কুটি কুটি মানুষ। আঁরার দেশ কেনে 20-22 জনে লই ফেলিত ফারিবো? তুই ওডা বেকুব ন আ, মায়ে হদ্দে। উগ্গুয়া চেরাগে গোডা দুনিয়া জ্বালাই দিত ফারিবো। উগ্গুয়া চেরাগর আগুন দি, উন ন মাতর কা? চেরাগ হউয়া? একজনর চালত্তুন আর একজনর চালত লই যাচুন আগুন এগুন। এইল্যা এইল্যা গরি গোডা দেশ দুনিয়া জ্বালাই ফেলাইত ফারিবো। তুই হম বুলি অবহেলা কা গইল্যি? উনে দুয়া পাওয়ার লইয়েরে মদিনাত্তুন আইস্যে দে, বড় গরি হঅ। তমা কিরগুম? হদ্দে ফাটা। দারোয়ান যেগুনে ডিস্টার্ব গরি এগুনরে কদম ধরি মাফ চাইয়েরে আগে ঘোঁড়া, উট ঘোঁড়া তুলি ল। তারফরর বুদ্ধি আঁই দিয়ুম। ইতারারে হদ্দে যা, মাফ চা গই, উট ঘোঁড়া তুল গই, তারফরে ব্যবস্থা আঁই লইর। দারোয়ান যাইয়েরে ডরে ডরে গেই, খাজা গরিবে নওয়াজর কদম মোবারক ধইরগে। আঁরার ভুল অই গেইয়ে, অনরে চিনিত ন ফারি। আশ্চর্য ঘটনা কেউ যদি দেখায়, ইবারে হদ্দে মহাপুরুষ। অইন্য ধর্মর মানুষ ইবারে হদ্দে মহাপুরুষ। আহা, চিন্নুন না? হদ্দে চিন্নি। চিন্নুন না? চিন্নি। হদ্দে যার আঙ্গুলর ইশারায় উট ঘোঁড়া লুডে উডে, অনরে চিনিত ফারগি। চিন্নুন না? চিন্নি। খাজা গরিবে নওয়াজ শুধু আঙ্গুলরে ইশারা গরি দে। হদ্দে উইট্টে গই এবেলে যা, চাইয়া গই। যাই দেখে দে বেগ্গুন থিয়াইয়েরে নাচের। হুজুর, অনে এডে কিল্লাই আইস্যন দে? হদ্দে গাছ ফুজা, বাঁশ ফুজা, লতা ফুজা, সূর্য ফুজা ছাড়ি দঅ। আল্লাহ উগ্গুয়া আছে দে ইবারে বিশ্বাস গরো। মদিনা শরীফত নুরুন নবী আছে দে ইবারে বিশ্বাস গরো। হদ্দে গরি ফেলাই, তইলে ফড়ি ফেলো। লা ইলাহা। ইসলাম শুরু। 90 লাখ মানুষ মুসলমান উন এনে গরি ন বা। উন এক এক্কান নিয়ামত দেখাই দেখাই গরি কিন্তু ন না। হাঁছা হঅন নি? অইনে? আহা। আর আঁরার কুষ্টিয়ার আমির হামজা, উগ্গুয়া এন্দুরে তিনবার মুসলমান গরাইয়ে। শুধু ফত্তিন ইতারে আনে দে। এত্ত সিটিং ইতে। ন বুঝো? তিনবার মুসলমান গরাইয়ে একজনরে। শেষ পর্যায়ে ইতারে বেগ্গুনে চিবি ধইরগে আর হদ্দে তুই হবার মুসলমান অস? হদ্দে আঁই ফুরানা মুসলমান। ইতে আঁরারে ধরি ধরি টিঁয়া দি আনে দে। ইতে হদ্দে আঁই ফুরানা মুসলমান। ইতের আগের মুসলমান হদ্দে আঁই। ওই নি হঅ বলে। এত্ত ধর্ম বিয়ারি সিটিং। বাতেল অলে বিশ্বাস নাই তো। উগ্গুয়া মা বাফে উগ্গুয়া মাদ্রাসাত ফুয়া দিতো আইজকাইল ডরা, ওয়াবি মাদ্রাসাত। অইনে? বেক হাম দে। বলৎকার, বলৎকার গরেদ্দে, বলৎকার গরেদ্দে। জল্লাইত্তে বেডি অলে ফাইলে, জিনিস ইবা হাডি আতত লইবো। এই ফুতাইনের। জল্লাইত্তে মাইয়াফুয়া অলে যদি ফায়, ছুরি এত্তুন ধারাই লই যাইবো দে ফাড়াত্তুন। ও ফুতর ফুতাইন সাবধান অই যা গই, মিডিয়ার মাধ্যমে হই দিদ্দে। যেহারে তোরা হাম শুরু গরিগস, হনো জল্লাইত্তে মাইয়াফুয়ার আতত ফাইলে তোর জিনিস ইবা ইবার আতত বুলি মনে গর। ছুরি ইয়ান এত্তুন ফাড়াত্তুন ধারাই লই যাইবো দে। হইবো দে আঁর ফুয়ারে কিল্লাই এইল্যা গইল্যি বুলি হইবো। ইতারা ফাতল হনো গোস্সর। তোরা ন মাতর দে। এই, না, এন্ডো হামত আই গেইস গই। খবরদার, ও ফুতর ফুতাইন। খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহি। বড় ডাঁর জিনিস। আনা সাগর, হঅ না কি সাগর? ফারত যাইয়েরে বইস্যে। ফিত্তরাজ হদ্দে আইরে, ইবারে দুঁরাইত ফাইত্তাম ন দে না। মায়ে হদ্দে ফুত, ইবারে যত লারিবো এত বাড়িবো, বুঝছো? ইবারে যত লারিবি এত বাড়িবো। বিয়াদবি গরিবি ধ্বংস অবি। তইলে মায়ে বুঝিত ফারগি। এসে হঅন নি? শেষ পর্যায়ে কি গইল্যো? লাইত্তো গেলে জিনিস বাড়ি যাইতো। 1974 সালত জুলুস শুরু অইলদে 400 জন দি, এই যে। আওলাদে রসুল সৈয়দ মোহাম্মদ তৈয়ব শাহ রহমতুল্লাহ আলাইহি বানিয়ে যশনে জুলুস শুরু অইলদে হজন দি? 400 জন। ইয়া কুটি পার অইয়ে। এই যে হঅন নি? যত লারিবো, তত বাড়িবো। সুবহানাল্লাহ। আহা। মাইজভান্ডার ন যাইয়ো, মইষ ন আইন্যো। এডে ওরস বন্ধ অইয়ে না? যত অত বাড়েদ্দে। ও ফুতর ফুতাইন, ও পেট্রোল। মইষ গল্লাদ্দে না গুন। এডে ভান্ডার শরীফ তো মইষ গলদ্দে ন, বেগ্গুন কেরামত গলদ্দে। ইতা তো বুঝত ভুল অইয়্যে। আল্লাহ, আঁত্তে 10 বছর ফোয়া ন অদ্দে বউত্তে। আল্লাহ, যুদি আঁত্তে উগ্গুয়া, আঁর ইস্তিরিত্তে উগ্গুয়া যুদি সন্তান অয়, ফুত্তর সন্তান অয়, আঁর হজরতর ওরসর 10 মাঘত আঁই উগ্গুয়া মইষ দিয়ুম। নিয়ত গরি ফেলাইয়ে দে। দেদ্দে বছর ফিরতে ন ফিরতে আল্লাহর রহমতে, আল্লাহর অলির উছিলায় ফোয়া উগ্গুয়া আই গেইয়ে গই। ইতে মইষ লই গেইয়ে দে ন, উগ্গুয়া কেরামত গলইয়ে দে। অ বারি তাআলা, আঁই এই মামলা আনত যুদি খারিজ ফাই, আঁর হজরতর ওরসত আঁই উগ্গুয়া কি দিয়ুম? আল্লাহ, এই বছর ফিরতে মামলা কি? খালাস অই গেইয়ে গই। মইষ গলর না? তইলে মইষ গলদ্দে ন, কেরামত গলদ্দে। উন ন মাতর কা? সাঁতার ন জানে। আঁসুরিত মরিবো দে ন ডরার। কুতুবদিয়া যার গই দে। অইছে ন মাতর। ইতে অথচ ডুফি মরিবো, আঁসুরও ন জানে, সাঁতার ন জানে। তবুও ভালোবাসার টানে। ন মাতর। বন্ধ গরিবার কোনো সুযোগ নাই। আহা। গালরে বিয়াডাই বিয়াডাই ওয়াজ গরেদ্দে। মাজারত ন যাইবা, ওরসত ন যাইবা, মিলাদুন্নবীত ন যাইবা, জুলুস ন গরিবা, ফাতিহা আজিয়া ন গরিবা, চাইর দিন্না ন গরিবা, খবরদার, ছাগল গরু ন লই যাইবা, মা বাফে চাইর দিন্না ন গরিবা, উছিলা টুছিলা ন মানিবা, যা চাইবা ডাইরেক্ট আল্লাহর হাছে চাইবা। তোঁয়ারার ইক্কা আছে তো। গলদ এই দে, উত্তর বিলত মইষ মাতের ফান। হনো ভুল হইলাম না? হত্তর মুসিবতত বাজি অ ভাই। এগুন লইয়েরে হডে যাইয়ুম? হনো ভুল অইয়ে না? ন যাইবা। হডে ন যাইতো রে? হডে ন যাইতো? উছিলা ন মারিয়া, ন মাগিবা, যা চাইবা। কার কাছে? যা চাইবা, আল্লাহর কাছে চাইবা, উছিলা টুছিলা ন মানিবা। আঁইও হইদ্দে হতা ঠিক হইয়ে। যা চাইবো, আল্লাহর কাছে চাইবো। আবার হতন বাদে দেই দে। ওবা! আবুল হোসেন বিদেশত্তুন আঁর লাই 5000 গো টিঁয়া ফাটাইয়ে, আঁর কাছে দোয়া চাইয়ে। কে বিদেশত খোদা নাই? এহন হইয়ে দে উছিলা ন মাগিস। এহন আবার কি শুরু গরি গেছে? আবুল হোসেনে বিদেশত্তুন আঁর লাই 5000 গো টিঁয়া দিয়ে, আঁর কাছে এক্কানা দোয়া চাইয়ে, কে ফুতরে হইয়া ন দিবি বিদেশত, আঁরে টিঁয়া ন দিস, খোদা এডে আছে, কে টানি ফেলা। মাল্লুন ধরি লই ফেলালি, দোয়াগান ঠিক মতিন গরি দিলি, তইলে চিটিং সুন্নি অল না তারা, ঠিক কি না? এগুন হইলে ওই তারা গোস্সা অই যা দে। এ পেট্রোলরে লই হডে যাইবি? আঁতুড়ি বার গইল্লে দুইলাই বার ফুতাই নিতে। দুনিয়ার চিটিংবাজি যা আছে, বেগ্গুন ইতারাত্তে। হনো বিরক্তি লার না? হেই! খাজা গরিবে আনাসাগরর ফারত ওয়াজ কেয়াল রাইক্কো। মাঝে মাঝে এক্কানা আগা সাঁড়ি ফেলের হইলাম দে। ফিত্তরাজি হদে ইবারে দুঁরাইয়ুম দে কেনে? অমা কেন গরিগুম? হদে এক্কান বুদ্ধি বার গর। তোত্তে দেশত বলি টলি নাই নে? মোটা মানুষ। হদে বউত ন না। হদে আপাতত 2, 4, 5, 7 হাজার ঠিক গর। বলি। হদে এগুনরে হবি দে, ইবার লই বেয়াদবি ন গরি। আস্তে গরি এক একজনর 20-22 জন না। হাঁদত লই ফেলাইতে হবি, মহব্বত গরি গরি। ইতে হদ্দুর অরান অই গেলে আর উগ্গুয়ারে দিবো। বর্ডার ফইয্যন্ত লই যাইবো। হেই! ডাক দিয়ো না, তোঁয়ারা মুরব্বি ডাকত আছো না, কেউ মাতিলে ডাক দি ফেলিবে। বর্ডার ফইয্যন্ত আলগাইয়েরে লই যাইবো। বেয়াদবি ন গরিবা, আস্তে গরি হইবো, যেত্তুন আইস্যো এডে। বলি 5000 ঠিক গরি কি মতান্তর, 1000। মানুষ অইলদে মাত্র 22 জন। ইমানর ধার বেশি তো। এজিদ বাহিনী আছে দে 22,000। আওলাদে রসুল আছিল 72 জন। ইয়ালে ইমানর ধার বেশি। ইমানরে ডরায়। ইমানরে ডরায়। যাইয়েরে ফোঁইছ্যে। খাজা গরিবে নওয়াজ, চোখ অলা ন? অইছে হঅনি? বলি অলরে ফাটার দে ন দেখের? অলি আল্লার চোখ, ইবারে হঅদে বেলায়তর চোখ। কি চোখ? বেলায়ত যিবা ফাইয়্যে ইবা বাঙালে ফাক, মৌলভী ফাক, মরার ফরে জিন্দা। ইবারে হঅদে অলি আল্লাহ। আঁরার হইয়ত ফকর, ফকির আছে না? জিন্দা ন? বাবা মছন আলী জিন্দা ন? জিন্দা। ইতারারগুন মরি গেইয়ে গই। উন আড্ডি দেখাই ফেলে, ফেট ফাডি গেইয়ে 3 দিনত। আঁরারগুন জিন্দা। উন 300 বছর বাদে তুলিলেও জিন্দা, 1200 বছর ফর তুলিলেও এডে যেইল্লা লাশ এইল্লা। না ভুল অর? আরে কিনি গরি নুরুন নবীর লই বাইজ্জে দেই। আঁর নবী এক্কান এলান না দিয়ে দে। ওই জর্দানর মইধ্যে সাহাবি গাছ উগ্গা এহনো আছে। জর্দান আছে দে ন? ও নুরুন নবীর জিসিম মুবারক লই কিনি বাইজ্জে দে, মরা ইবা কিয়ামতল্লাই জিন্দা অই গেইয়ে গই। অথচ হাজার হাজার গাছ মরি ছাই অই গেইয়ে গই। এই জন্য মাতের নি। হাজারে আসওয়াদ ফাত্তর। হাজারে আসওয়াদ। যিয়ান কাবা শরীফর লই কোনা দি বাজাইন্না আছে। চুমা দের না? চুমা দিতে দিতে ঠেলাঠেলি গইত্তে গইত্তে হাজার হাজার মানুষ মরি গিয়ে। বুঝছো মানে? কিন্তু এর আগে ইয়ানর কেউ চুমা ন দিত। আঁর নবী হাজারে আসওয়াদ ফাত্তর ইন কাবার লই লাগাইয়েরে রসুল পাক উগ্গা কি দিয়ে? চুমা দিয়ে। হযরত উমর রাদিয়াল্লাহু চাই লইয়ে। উমর ইবনুল খাত্তাব রাদিয়াল্লাহু তাআলা আনহু চাই লইয়ে। নুরুন নবী লাগাইয়েরে কি দিয়ে? হাজারে আসওয়াদ ফাত্তররে হযরত উমরে হঅদ্দে, ও হাজারে আসওয়াদ ফাত্তর, এর আগে কেউ তোঁয়ারে কি ন দিত? চুমা ন দিত। আঁর নুরুন নবীয়ে চুমা দিয়ে দে তুঁই কিয়ামতল্লাই দামি অই গেইয়ো, ইয়াল্লাই আঁই উমরও তোঁয়ারে চুমা দিদ্দে। কিয়ামতল্লাই দামি নে? আহা, হত নুরুন নবী আঁরার নসিবে ধইরগে। বাজিলে দামি। বাজিলে দামি। বলি 5000 হইলাম দে না? আপাতত 5000 ধরো না। মানুষ অইলদে 22 জন। نگاہِ ولی میں یہ تاثیر دیکھی، بدلتی ہزاروں کی تقدیر دیکھی۔ সুবহানাল্লাহ। আইয়েদ্দে দেখের তো। হাঁছে বরাবর যেত্তে আইস্যে বলি অলে হদ্দে, এনে লইলে গফর গফর দুঁইর ঘুম দে। বেয়াদবি গরিবার সুযোগ নাই হই। আঁই ন ফারিলে তোরে দিয়ুম, তুই ন ফারিলে ইতারে দিবি, যেনে এনে বর্ডার ফাস গরি দিতে লইবো। কারণ ইবা এডে থাইলে বলে সরকারর লাই বেজাল। হাঁছে বরাবর যেত্তে আইস্যে, খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহি উগ্গা জলি জিকির শুরু গইল্লো, জলি জিকির। حسبي ربي جل الله ما في قلبي نور محمد. حسبي ربي جل الله. মক্কায়ে মুআজ্জামা, মদিনাতুল মুনাওয়ারা, কাবা ওয়ালা হে আল্লাহ, মদিনা ওয়ালা হে আল্লাহ, হাসবি রব্বি নূর মুহাম্মদ। লা ইলাহা ইল্লাল্লাহু। জলি জিকির। দরবেশ অল I, দূর বলি অল I, চাইরো মিক্কা ঘিরি ফেলাইয়ে। উন তো চোখ কাড়াত কি রের? জিকির গরের। উইতারা হদ্দে, প্রার্থনার টাইমর মধ্যে ডিস্টার্ব গরন ঠিক অইতো ন। যেত্তে এত্তে যে কোনো মুহূর্ত থামিবো তো। থামিলে এত্তে ধরি ঘুম দেরি। হন নি? সুরে সুরে টানের দে, ইতারা হদ্দে ভালা লাগের। চাইরো মিক্কা বই যা শুনো। সুরে সুরে টানের দে। বউত জনে মাইজভান্ডার, বউত মানুষ আছে। বেদাত বেডা, এডে শিরিক চলে, ন যাইস, দূর গর। এইল্লা হতা আছে তো। হাতিক্কে বন্ধুর লই বাজিয়েরে গেইয়ে গই। বন্ধুর লই বাজি, আজীবন বেদাত হইয়ে। ইয়ে বন্ধুর খলত বাজি।